हेलो एवरीबॉडी, टुडे टॉपिक इज इंट्रोडक्शन टू फॉर्वर्ड्स एंड एक्सपोनेंट्स। दीने मन तेलुगुलो घातांकालु मरियु घातालु अंटाम। इदी इंट्रोडक्शन टू फॉर्वर्ड्स एंड एक्सपोनेंट्स ए कादु, बेसिक्स ऑफ फॉर्वर्ड्स एंड एक्सपोनेंट्स अनि कूडा अनोच्चु। सो मनं टॉपिक लोकि वेल्ते मनं ई टॉपिक लो मनं ई वीडियो लो मनं तेलुसुकुनेदि एंटि अंटे मीनिंग ऑफ फॉर्वर्ड्स एंड एक्सपोनेंट्स। वाट इज फॉर्वर्ड, वाट इज एक्सपोनेंट्स, ई विषयंलो चाला मंदिकि कन्फ्यूजन उंटुंदि। सो दानि एक्सप्लेन चेयडं कोसम नेनु ओक एग्जांपल तीसुकुंटुन्नानु। नेनु तीसुकुन्न एग्जांपल एंटंटे एक्स एग्जांपल 8। सो ఈ 8 ని మనం ఎలా రాయొచ్చుంటి, 8 యొక్క ఫ్యాక్టర్స్, 8 యొక్క ఫ్యాక్టర్స్ ఏంటంటే 2 అండ్ 4। కానీ నేను ఇక్కడ దీని ఎక్స్‌ప్లెయిన్ చేయడం కోసం ఓన్లీ 2 ని మాత్రమే యూస్ చేస్తున్నాను। మరి 2 ని హౌ మెనీ టైమ్స్ వి వాంట్ టు మల్టిప్లై టు గెట్ 8। ఇక్కడ 8 రావాలి అంటే మనం 2 ని ఎన్నిసార్లు మల్టిప్లై చేయాలి అంటే 3 టైమ్స్ చేయాలి। 2 × 2 × 2, 2 × 2 = 4, 4 × 2 = 8। ఇక్కడ మనం యూస్ చేస్తుంది ఏంటి అంటే ఓన్లీ 1 నంబర్। सो अदे नंबर ने रिपीटेड यूज। सो इला यूज एक्सपोनेंट रायडानिकी इप्पुडु इक्कड चूडंडि मनकि ओन्ली 1 नंबर उंदि। सो इक्कड 8 वाल्यू काबट्टि 2 × 2 × 2, इंका 8 लेदु 16 उंदि लेदा 32 उंदि 64 उंदि, इवन्नी एंटंटे 2 योक्क मल्टिपल्स। सो 2 योक्क मल्टिपल्स इवे कादु, इंका चाला उंटायि। सो वाटिनि सिंपल गा रायगलगाली चदवगलगाली अंटे मनं एक्सपोनेंट फाम लो रायोच्चु। मरि एक्सपोनेंट फाम लो एं रास्तामु अंटे ओनली वाल्यू 1 वाल्यू తీసుకుంటాము, ఆ వాల్యూని హౌ మెనీ టైమ్స్ వి వాంట్ టు మల్టిప్లై టు గెట్ ద ప్రొడక్ట్। సో అక్కడ ఎన్ని సార్లు అయితే మల్టిప్లై చేస్తామో దాన్ని ఎక్స్పోనెంట్ గా రాస్తాం। సో మరి ఇక్కడ 8 రావాలి అంటే 2 × 2 × 2 అంటే 2 ని 3 టైమ్స్ మల్టిప్లై చేస్తాము। సో దీని మనం ఎలా రాయొచ్చు అంటే 2³ ఈ విధంగా రాస్తాం। ఇక్కడ 3 అనేది ఏంటి, 2 అనేది ఏంటి అంటే దీని చదవడంలోనే మనకు అర్థమైపోతుంది 2³। सो काबट्टी इक्कड 2 अनेदि एंटि पवर, मरि 3 अनेदि एंटि अंटे एक्सपोनेंट, सिंपल। सो मनकि इदि काकुंडा कोन्निसार्लु मनकि ई एक्सपोनेंट अनेदि ई विधंगा कूडा उंटुंदि, m n a x y z समथिंग, एदो ओक आल्फाबेट उंटुंदि। इला एंदुकु उंटुंदि, इलांटि प्रॉब्लम्स कूडा मनकि वस्तायि। सो इला एंदुकु उंटुंदि अंटे अदि वेरियबल, अक्कड एक्सपोनेंट वाल्यू मनकि तेलियदु, दानि मनं फाइंड अवुट चेयालि। అంటే ఇక్కడ దీని మనం m టైమ్స్ ఉంది, ఆ m టైమ్స్ అంటే n, ఇక్కడ మనకి 2³ అంటే ఇది 3 టైమ్స్, 2 అనేది 3 టైమ్స్ ఉంది కాబట్టి 2 ని 3 టైమ్స్ మల్టిప్లై చేస్తాం। మరి ఇక్కడ m టైమ్స్ అన్నప్పుడు ఆ m వాల్యూ మనం తెలుసుకున్న తర్వాతనే దాని ప్రొడక్ట్ అనేది ఎంత అనేది తెలుసుకోవచ్చు। అయితే మరి ఇలా ఎందుకు రాస్తాం మనం, దీని వల్ల మనకు వచ్చేది ఏంటిది, ఇలా ఎందుకు రాయాలి అంటే సింపుల్, మనం ఇంత ముందే మాట్లాడుకున్నాం 2 యొక్క మల్టిపుల్స్, ఓకే। 2 యొక్క మల్టిపుల్స్ అనేది చాలా ఉంటాయి, इन केस मन की 8 अने चला स्मॉल नंबर का बट्टी ईजी मन चुपचु अर्थम चुस्कुस्तु। इन केस मन की 10 डिजिट नंबर उ 20 डिजिट नंबर उ सो दिन चलव कष्ट अदे मन एक्सपोनेंट फॉर्म लो रास्ते दिन एक्सप्लेन कोसम गुर्तपेम चला ईजी अंत इकडेने 2 नी एन सारू मल्टिप्लाई चेयर आ वाल्यू रहा। सो दाँ मन विधि रास्त दीन कंटे इंकोम वेरे रियल लाइफ उड़े కొన్ని వాల్యూస్ తీసుకుందాం। ఇక్కడ చూడండి, ఎస్టిమేటెడ్ డయామీటర్ ఆఫ్ ద సబ్, సో దానికి సంబంధించిన నంబర్, దీని చదవాలంటే మనం ఏం చేస్తామంటే 1s 10s 100s 1000s 10000s lakhs 10 lakhs crore 10 crores 100 crores అంటే 140 crores। సో ఇది ఓకే, ఇది కొంచెం మనం చదవడానికి ఈజీగానే ఉంది, దీని చదవగలుగుతాం। ఇదేంటి సన్ డయామీటర్। नेक्स्ट मास ऑफ द सन, इक चूँ मास ऑफ द सन केजेस इक चूँ एन डिजिट्स उ दी चवाल इक चूँ मिलियंस बिलियंस ट्रिलियंस। सो चाल मिले इंतवर के दी चवाले चाल कष्ट ऑफ कोर्स दीन एला चलवे बट इक हाउ मेनी डिजिट्स अद इंपॉर्टेंट। सो इलांट वाल्यूस मन एक्सप्लेन साइंटिस्ट इलांट वाल्यूस आये एक्सप्लेन चेयर अभी कामन पीपल के अर्थम काकु का आये बाध्यता। सो अक्यूरेट वाल्यू अने फाइंड आउट दाँ मन के एक्सप्लेनेशन मैं एक्सप्लेनेशन आयन को नंबर सिस्टम अनेवाली मैं नंबर सिस्टम एला चलवाली। सो इलांट वाट नंबर सिस्टम का एक्सपोनेंट फॉर्म में चाल ईजी एक्सप्लेन चयु अदे विधा अवतल वाले ईजीग अंडरस्टा अदे विधा। नेक्स्ट डिस्टेंस फ्रम द सन टू अर्थ, नेक्स्ट अदे विधा यूनिवर्स अने हाउ मेनी इयर्स ओल्ड, ఇంకొక లాస్ట్ ఎగ్జాంపుల్ ఏంటంటే ఈ ఎర్త్ పైన ఉన్న వాటర్ హౌ మెనీ క్యూబిక్ కిలోమీటర్స్।
సో ఇది కూడా కొంచెం ఈజీగా ఉంది కాబట్టి చదువుతాం ఇక్కడ. ఈజీ ఉంది అనేది కాదు, బిగ్ బిగ్ వాల్యూస్ని సింప్లిఫైడ్ ఫామ్లో చెప్పాలి అంటే ఈ పవర్స్ అండ్ ఎక్స్పోనెంట్స్ అనేది చాలా ఈజీగా యూస్ఫుల్గా ఉంటాయి. సో మరి వీటిపైన క్యాల్కులేషన్స్ చేయాలి మనం. వీటిపైన మనకి ఇప్పుడు ఈ నెంబర్స్ అన్నింటినీ మనము ఈ పవర్స్ అండ్ ఎక్స్పోనెంట్స్ ఫామ్లోకి చేంజ్ చేయాలంటే వీటిపైన మనకి కొన్ని క్యాల్కులేషన్స్ రావాలి. మరి ఆ క్యాల్కులేషన్స్ మనం చేయాలంటే మనం తెలుసుకోవాల్సింది ఏంటి అంటే రూల్స్ ఆఫ్ ఎక్స్పోనెంట్స్. దాన్ని నేను ఇంకొక వీడియోలో చెప్తాను. అదేవిధంగా ఆ వీడియో లింక్ని ఈ వీడియో డిస్క్రిప్షన్లో కూడా ఇస్తాను. మీరు ఈ వీడియో ఒక డిస్క్రిప్షన్ చెక్ చేయండి, లేదా వీడియో పైన ఎక్కడైనా ట్యాప్ చేయండి. ట్యాప్ చేసినప్పుడు మీకు ఆ వీడియో అనేది కింద డిస్ప్లే అవుతుంది, లేదా డిస్క్రిప్షన్లో లింక్ ఉంటుంది, దేని ద్వారా అయినా మీరు చూడొచ్చు. లేదా ఇదంతా మీకు కన్ఫ్యూజన్ ఉంటే మీరు యూట్యూబ్ సెర్చ్ బాక్స్లో నివాస్ ఇన్ఫో రూల్స్ ఆఫ్ ఎక్స్పోనెంట్స్ అని టైప్ చేయండి, మీకు ఆ వీడియో డిస్ప్లే అవుతుంది. ఓన్లీ రూల్స్ ఆఫ్ ఎక్స్పోనెంట్ టైప్ చేస్తే నెంబర్ ఆఫ్ వీడియోస్ డిస్ప్లే అవుతాయి. అందులో నేను చేసిన వీడియో ఉండొచ్చు ఉండకపోవచ్చు. అఫ్ కోర్స్ మీరు ఏ వీడియో చూసినా కానీ మీకు కాన్సెప్ట్ అర్థమైతే చాలు. లేదు నేను చేసిన వీడియోని మీకు కావాలంటే మాత్రం నివాస్ ఇన్ఫో అనే ట్యాగ్ మాత్రం కంపల్సరీ అప్లై చేయండి. నివాస్ ఇన్ఫో అని టైప్ చేసి స్పేస్ ఇచ్చి రూల్స్ ఆఫ్ ఎక్స్పోనెంట్. ఇక్కడ రూల్స్ ఆఫ్ ఎక్స్పోనెంట్ ఇంకొకటి కూడా మీరు గుర్తుపెట్టుకోవాలి. రూల్స్ ఆఫ్ ఎక్స్పోనెంట్ని మనము లాస్ ఆఫ్ ఎక్స్పోనెంట్ అనొచ్చు, లేదా ప్రాపర్టీస్ ఆఫ్ ఎక్స్పోనెంట్ అని కూడా అనొచ్చు. ఏ వర్డ్ యూజ్ చేసినా కానీ సేమ్ మీనింగ్. బట్ నేను మాత్రము రూల్స్ ఆఫ్ ఎక్స్పోనెంట్ అని టైటిల్ ఇచ్చాను, మీరు దాన్ని ఒకసారి చెక్ చేయండి. నెక్స్ట్ వీడియో కోసం ఈ వీడియో చివరిలో వచ్చే థంబ్నైల్ సెలెక్షన్ చేసుకోండి, లేదా డిస్క్రిప్షన్ చెక్ చేయండి, లేదా వీడియో పైన ట్యాప్ చేయండి. మీకు రైట్ టాప్ కార్నర్లో ఐ సింబల్ కనిపిస్తుంది, దానిపైన క్లిక్ చేయండి. కింద కొన్ని రిలేటెడ్ వీడియోస్ డిస్ప్లే అవుతాయి. లేదా నేను ఇంకా నెంబర్ ఆఫ్ టాపిక్స్, ఏ టాపిక్ పైన ఏమేమి వీడియోస్ చేశాను అవి చూడాలంటే మీరు మా ఛానల్ని విజిట్ చేయాలి. ఈ వీడియో కింద నివాస్ ఇన్ఫో అనే ఛానల్ నేమ్ కనిపిస్తుంది, దానిపైన క్లిక్ చేయడం ద్వారా మీరు నా ఛానల్లోకి ఎంటర్ అవుతారు. ఛానల్లోకి ఎంటర్ అయిన తర్వాత మీకు అక్కడ హోమ్, వీడియోస్, ప్లేలిస్ట్ అనే ఆప్షన్స్ కనిపిస్తాయి. ప్లేలిస్ట్ పైన క్లిక్ చేయండి. క్రింద కొన్ని ప్లేలిస్ట్ అనేది ఓపెన్ అవుతాయి, కొన్నిసార్లు అన్నీ ఓపెన్ అవ్వవు. కింద యారో మార్క్ ఉంటుంది, ఆ యారో మార్క్ పైన క్లిక్ చేయండి. మీకు ఇంకా నెంబర్ ఆఫ్ ప్లేలిస్ట్ అనేది డిస్ప్లే అవుతాయి. అందులో మీరు ఏదైనా టాపిక్ని సెలెక్షన్ చేసుకున్నట్టయితే ఆ టాపిక్కి సంబంధించిన టోటల్ వీడియోస్ ఆ ప్లేలిస్ట్లో ఉంటాయి. అందులోంచి మీరు వీడియో అనేది సెలెక్షన్ చేసుకోవచ్చు. ఈ విధంగా కూడా నా వీడియోస్ అనేది మీరు చూడొచ్చు. ఈ వీడియో కనుక మీకు నచ్చినట్లయితే లైక్ చేయండి, షేర్ చేయండి. అదేవిధంగా నా ఛానల్ని సబ్స్క్రైబ్ చేయనట్టయితే సబ్స్క్రైబ్ చేయండి. థ్యాంక్ యూ సో మచ్.